第58屆廣播金鐘獎頒獎典禮正結束，較係有名个旅遊作家、廣播人溫世凱，因為六項還一擺拿著三座金鐘獎。新竹竹東人溫世凱，自細就戴著當地个市場順風，摎市場就像入灶下共款。這擺得獎个其中一個節目，就係在空中講市場个故事。 恁多年來，佢行到全世界恁多角頭，去到各國个市場，旅行過程肚看著个、聽著个，攏係佢盡好个發揮。來看記者許麗玲、鍾建輝个報導。特價，超超100塊，100塊，100塊。市場肚當鬧熱，一來就聽得著喊賣聲。 旅遊作家溫世凱个一日，就對市場這開始。你愛一斤幾錢？150。一斤150个銀啊，係啊，係啊。你愛50啊？來到這隻市場，你聽當多个聲，這兜聲，你感受著个這个聲係一種活力啊，該種个活力，你會覺得 哇，係啊，人生係恁樣。竹東市場係溫世凱當熟事个所在，自細佢總會跈等厥媽媽去買菜，到市場還過街頭巷尾，弄上弄下。因為吼，𠊎細細時節跈等該，巷仔內大啊，所以對𠊎來講，這隻市場吼， 當有个感情，這个感情毋單淨係講有𠊎細時節該種个童年个回憶，還有重要个麼个呢？你看著嗎？𠊎當多客家个文化，全部在市場肚裡背學著。嫩薑比老薑好，好便宜，可是嫩薑比老薑好吃，我覺得。這老薑有一點味。你看你要慢煮，看你怎麼煮料理。係啊，係啊，係啊，係啊。你麻油的話，你沒有 那個老，麻油沒有那個老薑的該味道吼，就不對了，係啊。啊，逐擺買脣仔，佢就跈啊，佢就跈人來，啊，跈人來，欸，你買麼个？佢會問𠊎講，欸，媽媽，這係麼个東西？啊，𠊎就會摎佢講，這係麼个吼。還，哦嘛，恁樣仔慢慢緊跈，佢就會了解當多，恁樣仔啊。我婆婆以前賣到現在。你婆婆以前賣了三十幾年了哦。我婆婆。係啊，這正係𠊎等客家正經个三角个哦。這下𠊎等建議講安到水晶餃，可是好多人做个時候吼，佢應該做到像這樣啊，有看到嗎？三角个三角的一個樣子才是，這是傳統客家，而且你來到竹東，你正買得到。無論係麼个料理， 麼个食材，佢都當會紹介，較毋忘記。就認真當好逛市場，故所看準這點，就做了一隻專門在該講市場个廣播節目。得獎的是我們竹東市場的女神。我要謝謝我自己，恁多年來 堅持我自己的一個夢想，所以今天我才能夠站在這邊。所以我要送給所有的年輕朋友們一句話：夢想不怕遠大，最怕的是連做夢的勇氣都沒有。今天我做到了，以後你們也是可以做到的。 在節目肚，麼个都講，還過紹介厥生活智慧。聽節目學得著當多，分佢順勢得著這屆廣播金鐘獎个生活風格節目獎、生活風格節目主持人獎，還有社區節目獎。 是因為颱風的關係嗎？買什麼？季節問題。它這個就是隨時哦，然後等到下個月回去的。有變化了。對。對啊。來45。啊，45个，對啊。所以買配菜、買錯菜，現在差異很大。去到哪就去尋該片故事。 溫世凱對生活同網路，自然个在空中同大家分享。接觸廣播20年了，佢逐日都有當多个內容想愛同聽眾分享。你做幾久了呢？來到這雜貨區，差不多40年了。40年了哦，哎喲，做得啦，係啊。老闆娘，請問一下吼，你係該賣國菜做到鹹菜幾久个時間？ 菜樣開始做到像這樣子嗎？係啊，係啊。3個月。3個月了。結合自家个客家背景同文化，講到當精彩。佢接著邀請專家來賓來到節目當中，先去整理一般人對傳統印象疑惑，再過提出問題來做出新个解釋。 該一般人來買鹹菜吧吼，你會摎佢講愛仰般形擇啊？ 會摎佢講像你恁樣个呢， 係，牛好噴肉，係啊。欸，可是該無辦法，因為有買到該鹹菜，佢色當黃啊。鹹菜裡背有麼个東西？𠊎講佢係滷个東西，該滷个東西就會產生一隻，𠊎講，這現代人講个益生菌。𠊎講你當買，花錢去買益生菌，買該化學个益生菌去食。可是照轉來看，問題𠊎等鹹菜裡背就有，所以因為對這點開始，𠊎就再過去溯源。 𠊎常常講，我以你為榮啊，呀，因為客家人有這個啊嘛，一下，又出來恁樣个，去探討、去研究，所以佢常出國，常去旅行，他就是為了要，你客家文化有啊吼，更多了解。 它的難度就在於說，你是如何要把食物跟文化啊，要把它串接在一起啊，然後要很成功的讓人家在不知不覺當中就能夠吸收到這個當中裡面的精髓。 當多个故事啊，有兜人對這成功，有兜人對這失敗，還過有兜人吼為著三餐，當多个事情，這兜故事再拿出來講無？ 平常毋係上班就係出國工作个溫世凱，所以一有閒就會轉竹東，享受同屋下人團圓个時光。鹹，肉當香。這个，該个鹹菜係恁樣，有鹹有香，而且會甘甘个，欸，你當好係，你鹹菜當好。 除忒講這下在市場肚項觀察著个恁多麼个，做得變做節目內容以外，轉到屋下，家庭肚項个東西，乜係佢創作个養分。溫世凱同厥媽媽感情當好，麼个話都講。舊年金鐘獎頒獎前，厥爸爸過身了，無看著佢上台領獎。今年佢當當邀請厥媽媽同屋下人共下上台參加典禮。 他喜歡文章之外，他還喜歡旅遊啊。他對這個市場做菜，他也是一個很有興趣的人。那他就發現到說，他去過這麼多地方，他發現到說，市場就是人跟人之間一個非常好去互相溝通的時候啊。那透過市場的一些食材、一些交流，其實當中裡面不同的文化是可以就從當中就會產生很多火花。 其實我開車， 是你哦。 對，我年輕的時候，我開車到處跑，然後從美國就是開到Oregon。 看等舊相片，頭擺个事情一件一件都愐轉來了。愐到在美國讀書該央時，大學畢業以前，抽著愛紹介文化个考題，同佢帶轉了包衣節。 𠊎上去講嘛，𠊎講𠊎係客家人，無人聽過麼个講客家，佢講麼个講客家，𠊎講，哦，𠊎摎你講，該係2000年以前，該帶到中國个中原地方來个人吼，佢大家人常聽故事講，這麼个東西，𠊎就開始講，講講，佢講，𠊎講，𠊎到這下還會講2000年以上个該種个話哦，𠊎講客家話。 在多元族群个環境肚，講到佢係對臺灣个客家庄來，佢當有自信，當有勇氣同能量，乜試著自家特別个所在。 該時開始𠊎就愛摎客家話還過客家个文化摎佢拈轉來。所以等𠊎對美國轉來以後，就吼，𠊎當想愛講，摎第一，愛知還好多𠊎自家个文化，因為當多東西你全毋記得了嘛，所以拿轉來、拈轉來。該第二係想辦法分還好多人知。 有8年毋識轉到臺灣，毋過溫世凱就係帶等堅定个信念，堅持決定轉臺灣過後愛做傳播。這恁多年來，乜識堵著困難，有時月光，有時星光。𠊎正開始做客家个時候，當多个這𠊎等當傳統个客家个，𠊎等个麼个咧，叔公阿姆啊吼，佢等吼就會摎𠊎講，佢講，溫思凱，你做个毋正，不搭不七个客家。𠊎講麼个講毋正不搭不七，佢講愛正，所以麼个呢？開始係講客語，講客家話講到最尾。開始啦，吼，啊，非常灰心，𠊎想算了，𠊎毋愛做了，因為這你人千萬想無可能，所以還係離開客家。啊，真正離開客家，差毋多兩三年个時間𠊎離開，毋過事情發生了，係講𠊎開始去旅行。 本本个明信片，有兜早就變黃褪色忒。人生低谷个時節，佢就去旅行，愛揇自家。 出門旅行最主要个係，𠊎摎別儕講，𠊎係哪位來个，第二麼个呢，𠊎分你知，𠊎个文化係仰般，𠊎來交朋友，你摎𠊎講你个文化，𠊎摎你講𠊎个文化。 因為去旅行，相互分享，學各地个文化。溫思凱全世界滿哪去，行出了自家个新格局。 佢摎𠊎講該麼个米醬，講米醬个時節，𠊎就摎佢講，欸，𠊎這麼个客家人嘛有啊，豆醬。佢講，哎喲，你仰有這个東西？𠊎講，你還有樣東西，係該麼个木粢，係𠊎等粢粑。𠊎講，𠊎等嘛有，還𠊎開始摎佢講，該唐朝个時候，仰般仰般仰般。 行透世界同自家對話，屋下肚項教人溫思凱做日本北海道大使，還有關西觀光大使个光榮。 所以日本人本來吼，你講日本人常常在講𠊎等係亞洲最好个，可是對𠊎面頭前介紹講，毋係，你講出還較多𠊎毋知个東西。 旅行真好，因為旅行分𠊎看到世界，嘛因為旅行讓世界看見我。我是超級玩家Danny溫世凱，你準備好嗎？大世界旅行社出發囉！ 欸，光偉啊，欸，聽講你到去个這隻地方當神奇，當遠，當遠係無？ 當遠當遠，係北極。 北極哦。 到北極去看北極，哇，北極熊。 𠊎當時在想吼，麼个呢？一般人想到北極啊，吼，欸，該可能當多白雪，吼，還有你先講个北極熊，吼。 旅行分佢看到世界，乜分世界看到臺灣。佢還有另外一隻節目，接著會邀請來賓來分享壯遊經驗，對其他人个目珠頭看世界。 世界各地做節目一定有先做功課，功課做特別足，佢會先看，像𠊎逐擺就會做節目嘛，佢會先看過𠊎節目，佢會看𠊎報導个內容係麼个東西。所以佢就會到節目項來訪問个時候，就會問𠊎採訪過个議題啊，內容啊，過人啊，過𠊎自家感想。故所𠊎逐擺來就知道，佢問个，就親問到心底，心裡面的感觸。 戲曲的新風貌啦，因為學生特派員登場。等一下，你看到嗎？剛剛那個今晡日那個中間的那個空間點，我覺得有點緊，哈。 花鹿鳴號要開車了。此次班次停靠所有的客家莊，請旅客前往第一月台搭乘。 佢同一身个本等交分後生仔，除忒邀請學生仔來參加製作以外，乜親身傳播人才。 那因為我都在幕後，後來我就覺得啊，累積的能量夠了，我就跟世凱哥提說，我可不可以也去到客莊，然後體驗一下客莊的生活？因為我不是客籍的學生，也不是有客籍身份，然後去到高雄的美濃，就覺得非常有意思。 就像他做那個客莊花露米也一樣，他其實也會讓學生去透過節目去學習客家發音，去講客家話這件事情啊，這些都是其實就是他自己的一些安排。我覺得在市場度當中，他有把他這個部分特色有發揮出來。 Test test，一二三，一二三，好，一兩三，一兩三四。 20年來，溫世凱在傳播領域緊耕耘、緊累積、緊發揮，用佢特別个觀點來提升客家。